އަޅުގަނޑު މި ބުނީ މިސާލަކަށް މީގެ މި އެތައް އަހަރެއް ކުރިން ހިނގާފަ ވާހަކައެއް. ފަލަސްތީނުގެ ޔާފާ އެނގޭތަ؟ އެއީ މިއަދު ޔަހޫދީންގެ ބާރުދަށުގަ ވާ ތަނެއް. ފަލަސްތީނުގެ ބިމެއްގެ ޔާފާ. ޔާފާގެ ގާޒީ ކަމަށް މި އިސްކުރެވުނީ އުސްމާނީ ޚިލާފަތުގެ ދުވަސްވަރު މި އިސްކުރެވުނީ މުޙައްމަދު ނާޞިރުއްދީން ޚަތީބު ކިޔާ ބޭފުޅެއް. އެނގޭތޯ؟ އެ ގާތްގަނޑަކަށް 20 އަހަރު ވަންދެން އެކި އަނެއް އިސްލާމީ އެކި ރަށްރަށުގަ މި ގާޒީކަން ކޮށްފައިސް، އެކަލޭގެފާނަށް މި އިސްކުރެވުނީ ޔާފާގެ ގާޒީކަމަށް. އިސްކުރެވުނު ދުވަހު އެކަލޭގެފާނަށް މި ފެންނަނީ، އެކަލޭގެފާނު ކުރީގެ ގާޒީން ނުބަލާ ފައިލް ކޮށްފަ ހުންނަ މައްސަލައެއް. މައްސަލަ ރަނގަޅަށް ބެލިއިރު، މައްސަލާގެ މި ތިބެނީ ދެ ޚަޞްމުންތާ ތިބޭނީ. ދެ ފަރާތް ތިބޭއިރު އެއްފަރާތަކީ ފަލަސްތީނަށް ޔާފާއަށް ނިސްބަތްވާ އާދައިގެ ރައްޔިތެއް. އަނެއް ފަރާތަކީ އޭރުގެ އުސްމާނީ ޚިލާފަތުގެ ވެރިޔަކަށް ހުންނެވި ސުލްޠާން ޢަބްދުލް ޙަމީދު. އެނގޭތޯ؟ އެންމެ ސުލްޠާނުގެ އެއްކޮޅުގަ ހުންނާތީ އެކަލޭގެފާނުގެ ކުރީގަ މި ބުނީ މި ޚަތީބުގެ ކުރިން، މި އަބުއް ނަޞްރުގެ ކުރިން މި ވަޑައިގެންނެވި ހުރިހާ ގާޒީން ވެސް މައްސަލަ ފައިލް ކޮށްފަ މި ހުންނަނީ. އެކަލޭގެފާނު މައްސަލަ ރަނގަޅަށް ބަލާ ދިރާސާކޮށް ހުރިހާ ހެކިތަކާ އެއްޗެހި ރަނގަޅަށް މި ކިރާ ބެލިއިރު އެކަލޭގެފާނަށް މި ބުރަވެވުނީ މި މައްސަލާގަ ހައްގު ކޮޅުގަ ހުރި އެއްކަލަ ނިކަމެތި މީހާއެއް. އަސްލު މިވަނީ ބިމެއްގެ މައްސަލައެއް. އެނގޭތޯ؟ އަނެއް ސުލްޠާނުގެ ސަރުކާރު ނުވަތަ ސަރުކާރާ އާއްމު ރައްޔިތަކާ ދެމެދު މިއޮތީ ބިމެއް. ބިމެއްގެ މައްސަލައެއް މިވަނީ. އެ ބިމުގެ ހައްގުވެރިކަމާ. އެހެންވީމަ މި ގާޒީ މި ނިންމީ، އެނގޭތޯ؟ މި ނާޞިރުއްދީނު ޚަތީބު މި ނިންމީ އެ ބިމުގެ ހައްގުވެރިޔަކީ އެ ރައްޔިތު މީހާއެއް. ޔާފާގެ ފަލަސްތީނަށް ނިސްބަތްވާ މީހާ. އެއަށްފަހު މި ލިޔުނީ. ލިޔެފަ މި ފޮނުވީ އަނެއް ކެޕިޓަލަށް، އެ ވާހަކަ އިސްތަންބޫލަށް. ޚަލީފާ މި މަރުކަޒަށް މި ފޮނުވީ. މިހާރު މި ފެޑަރަލް ސިސްޓަމެއް ތާ އޭރު އޮތީ ދެއްތޯ؟ މި ފޮނުވީ. ފޮނުވީމަ ޢަބްދުލް ޙަމީދު މި ސުލްޠާނުގެ އަރިހަށް ގެންގޮސް އެ މައްސަލަ ނިންމާފަ އެއްގޮތް. ނިމީމަ ސުލްޠާނު މިހެން ބަލާ ޢަބްދުލް ޙަމީދު. އެނގޭތޯ؟ ބަލާލާފަ ވިދާޅުވި ވަނީ ތިމަންނަ ނުހައްގުން ކަމެއް ކުރީމަ ހައްގު މަގަށް އަޅުވާނެ ރައްޔިތުން ތިމަންނަގެ ވެރިކަމުގަ ލެއްވި އައްލާހުއަށް ޙަމްދު ކުރަމޭ. އެނގޭތޯ؟ އެ އަޅުގަނޑު މި ބުނާ ވާހަކަ. މިސާލަކަށް، އެ ގާޒީ ހުކުމް ކުރީ، އައްލާހަށްޓަކާ ހުކުމް ކުރީ. އެ ހުކުމް ސުލްޠާނު ބަލައިގަތީ. އަޅުގަނޑު މި ކިޔަނީ މި ޢަބްދުލް ޙަމީދު އަވަހާރަވީ 1918 ވަނަ އަހަރު. އަދި މި 100 ވަރަކަށް އަހަރު މި ކުރީގެ ވާހަކަ އަޅުގަނޑު މި ދެއްކީ. މި ޢަލީ ޠަންޠާވީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ މި ފޮތެއްގަ ލިޔުއްވާފަ ވާހަކައެއް މި. ހަމަ އޭރު ހަގީގަތް. މި އަޅުގަނޑު މި ބުނާ ޕޮއިންޓަކީ، އަޅުގަނޑުމެން އަބަދުވެސް މި ބަލަނީ ވެރިމީހާ ހުންނަ އިރު، އެމީހާ ޚުޝާމަދުކޮށްގެން އެމީހާ ބުނާ ވަރަކަށް ސައިޒް ބޮޑުކޮށްދެނީ. އެނގޭތޯ؟ މަޖިލިސް މެމްބަރުން ވިޔަސް، އަނެއް މި ކައުންސިލަރުން ވިޔަސް، އެންމެން ވެސް އޭނަ ވެރިކަމުގަ ހުންނަ ދުވަސްވަރު އޭނަ ބުނެފިއްޔާ ސައިޒް އެބަ ދައްކާލަދޭ އޭނަ ބުނާ ވަރަކަށް. އޭނަ ވެރިކަމުން ގެއްޓުނީމަ ދެން އޭނަ ދޫކޮށްލަނީ. ދެން މިގޮތަށް ނަހަމަ ގޮތުގަ ފޭކު ސައިޒް ދެއްކީމަ ވެރިކަން ހުންނަ ބޭފުޅާ ހީކުރަނީ ދެން އެ ބޭފުޅާ މިއޮތީ ކާމިޔާބުވެފަ، ދެވަނަ ދައުރު ލިބިފަ. އެކަމަކު ހަގީގަތަކީ އެއީއެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން ވެރިން ވެސް ރައްޔިތުން ވެސް އެންމެން ވެސް އެބަޖެހޭ އިޚްލާޞްތެރިވާން. އަޅުގަނޑުމެން އެބަޖެހޭ އިޚްލާޞްތެރިވެ އަޅުގަނޑުމެންގެ މި ގައުމަށް، އަޅުގަނޑުމެންގެ މި ދީނަށް، އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢަށް ވިސްނަން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މި އިސްލާމީ މުޖްތަމަޢު އޮތްގޮތް ވިސްނާލާ. ފޮތިފޮއްޗަށް ބަހާފަ، އެއްވެސް އާރެއް ބާރެއް ނެތް ގޮތަށް. ދެން މި އޮންނަނީ ހަމަ ކޮންމެ 5 އަހަރަކުން ނުވަތަ ކޮންމެ 10 އަހަރަކުން އަރައިގެން ހަމަ އެއްބަޔަކު އަނެއް މި މުސްލިމުންނޭ މި. އެއްބަޔަކު އަނެއްބަޔަކު ކަންތަކާ. އެކަމުގެ ގޮސް އަޅުގަނޑުމެން މި އޮންނަނީ އަބަދުވެސް ކޮންމެސް ކަރަޔަކަށް ކޮންމެސް ވިލާތަކަށް ދަރާފަ. އަޅުގަނޑުމެން އަމިއްލަ ފައިމައްޗަށް ތެދުވެވޭނެ އިޤްތިޞާދެއް ދުވަހަކުވެސް ނުޖެހޭ. މި ސިޔާސީ ސައިޒް ދައްކަން ހަދައިގެން. ސީރިއަސްކޮށް މި ބުނީ. މި އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް އިނގޭތޯ.